নিয়মে তো ই চেয়ারো হয় দামান বইতা, আর নাইলে কইন্যা বইতা। আমরা বওয়াত তাও ইতা কাপড় লাগাইয়া, জাগায় আর ইতা কাপড়ে আর ইতা মিলের না। তো একটা খুশখবরি অইলো গিয়া, আমরা বরাক কণ্ঠ টিমর আরও একজন মেম্বারর বিয়া। আজকে আমরা রাত্রে ভিডিও শ্যুট করি, আর কালকে অইলো গি রবিবার, কালকে বিয়া। তো আমরার টিমো বিয়ার বাকি রইছইন কয়জন? তিনজন। তিনজন। তো তিনজনর মাঝে কুনজনর বিয়া লাগাইছি আমরা, আপনাইন্তে কমেন্টো জানাইবা। পরবর্তীতে বিয়ার ব্লগ যেগু আইবো, অগুত দেখতে পাইবা কার বিয়া অর। আর এর আগ পর্যন্ত আপনারা গেস করইন, দেখি কার কার, মনো করো, আইডিয়া লাগানি মানে ঠিক অয়, ঠিক অয়। তো by the way, আমরা বর্তমানে আছি যে দামান তানর বাড়িত, কিছু আয়োজন চলের, ইখানো আপনাইন্তে দেখতে পাইতরা, ও বা দেখো, ও ইটা আমরার মামাইন কত পরিশ্রম করি আর মনো করো যে দামান তাইন অখানো ঘুমাইতা করিয়া, অতা আমরা তল থাকি উপরে, একতলা উপরে বইয়া উঠাইছি, উঠাইয়া ফিটিং ফিটিং করি আর তা তো না দিলেও অয়, তা বিরাট টেকা পয়সা আলাইন। তে এর বাদেও তো যেহেতু দেওয়া লাগে, মানষর একটা মনো করো ওয়ামা থাকে, ফুড়িন্তর লগে কিচ্ছু না কিচ্ছু দিতা, সবেও দিতো চায়। তো তেন তেন দিছইন, এগুলা আমরা গ্রহণ করছি, এখন আমরা ফিট করিয়ার। তো ফিট করতে গিয়া বেটা তানরে আনছি, তাইন সাথ দিবা কইছইন, কিন্তু কুনু কামো সাথ দিতরা না। আমি আর মামায় আমরা বউত কষ্ট করিয়া ইতা আমরা ফিট করি। মামা, শেষ অই গেছে নি ইখান মোটামুটি? জি না, ইখান আবার শেষ অইছে না, বাকি রইছে। তে আপনে অখান ফিট করইন, বাদে আইয়া দেখমু। সব থাকি কঠিন কাম যেগু, ও সামানগুন উপরে উঠানি, ও কাম সাথ দেওয়ার পরে লুকমানে কর আমি কিছু সাথ দিছি না। ইখান এক মাত অইলো নি, কও চাই। আচ্ছা, তো তুমি কিতা বুঝলে, কইতা পারবা নি কার বিয়া লাগাইছি? আমি বুঝবো না, কইতা পারবা করিয়া। ঠিক আছে, দেখমু কমেন্ট আমরা পড়িমু। আর চলো নিচে কে কে আইছইন, কিলা আয়োজন চলের কিছু দেখাই। তো আপনারা কমেন্ট করিয়া কইবা কার। তিনোজনর মুখে দিয়া একবার চাও, সবে একবার চাও। কি যে খুশি রে। ইতনা খুশি, ইতনি খুশি। তার কোনো খুশি কিচ্ছু নাই, কোনো বেকার। তুমি যাও না, আমি যাও না। না, আমার ই কন্ট্রোল আছে, বুঝছো? হ্যাঁ? বিলাল লাগেনি? রেডি? ওই, তুলো ভাই। উবা, উবা, টানিও না, সব। পারবায়নি? মাই গো। আমি কইছি না রে, কিচ্ছু ইচ্ছা করতাম না। আমি কই, কমসে কম ঘরর সিঁড়ি খান ইতা বড় বানাইও, যাতে সিঁড়ি বায় থেকে মাল। সিঁড়ি আটাই থাকে আমারই। ও, সিঁড়ি আটাই থাকলে বুদ্ধির লাগি টানতে নিও। কিতা মাতিতা, খাসির মাংসর গন্ধে, মানে খুশবুয়ে, পেটর ভুক লাগি। তোমার তো আগে পেট। না, না, সব জাগাত গেলে পেটর চিন্তা আগে করো, না, না। ওরেদি পেটওয়ালা মানুষ অইলে তো আই বুঝি। পেটর চিন্তা আগে করো, ওখান কইয়া দেও ভাই। আয় রে হায়, এইসব জাগাত গেলে তো পেটর চিন্তা পয়লা করতে। আচ্ছা রে বা। হ্যাঁ? তো কিতার লাগি আইছো ইনো? কিতার আয়োজন, কিতা অনুষ্ঠান কিতা? মরা বাড়ি গেলে খাবানির চিন্তা করতায়, বিয়া বাড়ি গেলে খাইবার চিন্তা করতায়। বহুত জ্ঞানী মানুষর এক মাত, না নি? আমরা সাধারণত করি কিতা, মরা বাড়িও খাইবার নিয়তে যাই। মনো করি, ও বাবা, থাকি ভাত জমবো, ভালা করি একটা খাইয়া আইমু। তে নিয়ম অইলো না, তুমি লইয়া যাইতায়। এর বাদে মানুষ দেখিও, বিশেষ করি বিয়া বাড়ি যাইতে সময় আপেল, আঙ্গুর ইত্যাদি লইয়া যায়, কিন্তু মরা বাড়ি যাইতে সময় নেয় না। নিয়ম অইলো মরা বাড়ি যাইতে সময় বিস্কুট বাস্কুট ইত্যাদি লইয়া যাইতায়। আপেল আঙ্গুর লইয়া যাইতায়। হয়, কিন্তু এদিন বহুত মানুষ আইন না নি, এমনে বাইরা মানুষ তো আইন, এরারে চা চু দিলে মানষে খানি দিতো চায় না নি। সারা তো আর হকলর তো আর জিও নাই তো, সব তো আর দুঃখ নাই, কিছু মানুষ তো দুঃখে আইছে, এরা তো খাইতো। আর যে বেমারি আছে, অসুবিধাত আছে, যে ঘরো বেমার, কান্দন, ইবাড়িত হুরুতা মুরুতা আছে, অন্য মানুষও তো আছইন না নি। হয়, এরা চিন্তা করা দরকার। কিন্তু ইটা খানি মানষে নেয় না। এখন তো মাত ঠিক আছে, এখন তো জ্ঞানী মাত মাতাইলা। এখন টপিক খানি দিলাম। না, টপিক কোয়া। খানি কিতা, কিতার উপরে খানিটা খাইতা, কিতার খানি? খানি কিতার উপরে খাইয়ার, ইয়ান আমরা তো বিয়ার উপরে খানি খাইয়ার। আচ্ছা। তো মেইন কথা হইছে কইছে খানি কিতার উপরে খারা? যে কোনো একটা ইলা ওই চকির উপরে বইয়া খাইমু, না চেয়ারর উপরে বইয়া খাইমু। আজকে বোধহয় আমার মাত ছাড়া বেড়া লাগি গেছে। মাত লুকানিত লাগিয়া মাত আনতে পারি না। আচ্ছা। খানি তো কিতা উছিলা খারা এখন? কোন উছিলা খারা? ও, আচ্ছা, হইছে, প্রশ্ন ঠিক আছে। উছিলা হইলো বিয়ার উছিলা। আচ্ছা। এখন বিয়া কে করে? ওখান আমারও তো প্রশ্ন হইলো, ওখান বিয়া করেরটা কে, ও মানুগু মিলে না। না, বিয়া বাড়ি আই গেছো খাওয়া। হ্যাঁ। কিন্তু বিয়া কে করে ওখান জানো নাই। না, এখন পর্যন্ত দামান তুকাইয়া মিলছে না। দামান কে কে মানে? এখন দামান মিলছে, আমরার গেছে তো দামান আছে। কার বিয়া খাওয়াত আইছি, কার উছিলে আইছি, আমরা সব জানি আর। জানোইন না তো তাইন তাই। আচ্ছা। বিপদে নি তাইন তাই। তাইন তাই বিপদে, তাইন তাই টেনশনও আছে। কারণ আমরার এখানো তো অবিবাহিত বাক্কা কয়জন আছে। এবার যদি নামও কইলাও তুমি, তবুও তাইন তাই কইতে পারতা নায়। কইতে পারতা নায়। এর মধ্যে কে করে? কে করে? এখন এরা বহুত চিন্তা করে কিন্তু ভিউয়ার্সে। কে বিয়াটা করবো এখন? আচ্ছা। তাইন তো আপনারা বালা করি মাথা লাগাউক্কা। দিমাগ লাগাউক্কা। তো উড়েদি তুরা দেখাও, বিয়ার আয়োজন কিলা চলে, ওই দেখছো নি? আর ও দেখো, আর ও দেখাও, শুক্র ভাই কিলা গুটাইতরা, ওয়া দেখাও। খানি চলে নি, বনের নি? বনে। ই খানিগুন কিতার লগে? এখন রাত্রে যারা আইয়া অনো, তা প্যান্ডেল দুদিন বান্দা দিছো না নি, মেহনত করছো, হেরান হইছো, হ্যাঁ? তোমার তান্তে তো আজিরা পয়সা দিত তো পারতো না, পারতো না। দিতও না। ও খাওয়াইয়া দিলা। তুমি কিতা করছো? হ্যাঁ? তুমি? আমি বইয়া, আমি তো আকল দিয়া। কিলা করতায় না করতায়। ও যেন অত সময় তাই মাত চলে যে তিনজন ডে এক ফ্রেমো বওয়ানি হইতো, ওই লাগে তিনজন। তুমি সহ নাই নি? ও তো, আমি সহ। হ্যাঁ, সহ, হ্যাঁ, সহ। এখন ও তিনজনের মাঝে কার ঘটনাটা ঘটের, আপনারা কইবা কমেন্ট করিয়া। ঘটনা তুমি কইলাও না তোমার। না, না। না, কইতে শরম কি? ভিউয়ার্স হলে কইবা। কোজন আমি আর জাহাঙ্গীর ইনোর মাঝে হরু, আমরা আর কথাও না। মিডিলে রাখা হইছে কারে? আরে রাখো, এখান তো বুঝতে লাগবে। না, এখান ঠিক আছে, মিডিল হিসাবে টার্গেট করবা। প্রাইজের মালিক কে দেখা যাও কি? তো আপনারা কমেন্ট করিয়া কইবা কার। তিনজনের মুখে দিয়ে একবার, সবসময় বাস আছে। কি যে খুশি রে। ইতনা খুশি, ইতনি খুশি। তার কোনো খুশি কিচ্ছু নাই, কোনো বেকার। বাদে আর সন্দেহ করো খুশি নাই হিসেবে। আমি খুশি আছি। খুশি।